돈을 빼앗긴 마음아, 가난한 마음아, 수치당해서 아픈 마음아, 얼마나 아팠니, 얼마나 두려웠니, 또 빼앗길까봐, 벌벌 떨면서 살아온 마음아, 너를 인정하지 않아서 고통당했단다, 너무 아파서 너를 인정할 수 없었어, 또 빼앗길까봐, 너를 인정하면 돈을 빼앗긴 비참하고 수치스럽고, 가난한 너를 인정하면 정말 그렇게 될까봐, 세상 사람들이 손가락질하고 수치당할까봐, 가난해질까봐 너무 두려워서, 네가 올라올 때마다 모른 척하고 아니라고 고집부리면서 외면해왔어. 너를 인정하지 않아서 날마다 두려움에 떨며 지냈단다, 날마다 돈이 없어서 가난한 아픈 마음으로, 돈이 생겨도 가난한 마음 때문에 쓰지도 못하고, 돈이 없으면 없다고, 아프다고, 미워하면서, 불평하면서 힘들게 살았어. 정말 미안해, 네가 너무 무서웠거든, 네가 너무 아팠어, 네가 너무 수치스러웠어. 정말 미안해, 이제 너를 인정해줄게. 너를 인정해야 내가 너의 힘들고 아픈 마음으로부터 벗어날 수 있다는 걸 이제 알았어. 돈을 다 빼앗겨서 가난한 마음아, 아프고 열등한 마음아, 수치당할까봐 두려워 벌벌 떠는 마음아, 이제 너를 인정하고 이 아픔에서 벗어나 자유롭게 살 거야, 돈에서 해방될 거야. 너를 인정하지 않아서 돈을 빼앗겼다는 걸 이제 알았으니, 너를 인정해서 돈으로부터 자유로운 행복한 삶을 살 거야. 돈을 빼앗긴 마음아, 나한테 와줘서 고마워. 너를 인정할 수 있게 해줘서, 너를 인정해서 돈과 친구 되어 자유롭게, 돈을 주고받으며 살 수 있는 삶을 만들어줘서 정말 고마워. 돈을 빼앗긴 마음아, 가난하고 아픈 마음아, 이제 외로워서 떨지 않아도 돼. 내가 이 친구 해줄 거니까. 아무리 두렵고 수치스러워도 내가 너 인정하고 친구 해줄게. 너 친구해서 영채님 사랑 듬뿍 받을 거야. 돈과 친구하면서 행복하고 자유롭고 풍요로운 마음으로 살 거야. 돈을 빼앗긴 마음아, 사랑한다. 고맙고 사랑한다.